야, 너 조심해! 너 괜찮아? 너 다친 데 없어? 내가 똑바로 주사위 던진다고 했어, 안 했어? 너도 보드판 근처에선 조심하라고 했지? 새내기인데 벌써 다치면 어떡하려고 그래? 얼따는 거 겁나 귀엽네. 근데 너 내가 이런 말 했다고 오해하지는 마. 나 사람 그렇게 쉽게 좋아하진 않으니까. 그치만 너라면 좋아해버릴지도. 내가 황금 열쇠 카드를 너에게 줄게. 네 마음을 여는 열쇠를 나한테 줄래? 숨이 턱까지 차올라 괜찮아 잠시 후